అడినాయిడ్స్ చిన్న పిల్లల్లో ఎక్కువగా ఇబ్బంది పడుతుంటారండి. ఈ అడినాయిడ్స్ సమస్య ఎలా ఉంటుంది అంటే, అడినాయిడ్స్ అనేటివి మన నోసు వెనుక భాగంలో నాసోఫారింగ్స్ రీజియన్లో ఈ అడినాయిడ్స్ అనేటివి అమర్చబడి ఉంటాయి. ఈ అడినాయిడ్ టిష్యూ హైపర్ట్రోఫీ అంటామండి. కొన్ని కారణాల వల్ల అడినాయిడ్స్ పైన ఉన్న టిష్యూ అనేది ఎక్కువగా ఇన్ఫ్లమేషన్ అయిపోయి అది వాపుకు గురవుతుంది. దాన్ని అడినాయిడ్ టిష్యూ హైపర్ట్రోఫీ అంటాం. ఇది చిన్నపిల్లల్లో ఎక్కువగా 6 సంవత్సరాల వరకు ఉన్న పిల్లల్లో ఇది ఎక్కువగా ఈ ప్రాబ్లం చూస్తుంటామండి. అడినాయిడ్స్ వాళ్ళలో ఏంటంటే మేము గురక ప్రాబ్లం ఎక్కువగా ఉండడము, సో అంటే శ్వాస నోటి నుంచి తీసుకోవడము, అలాగే నాసల్ బ్లాకేజ్ ముక్కు మూసుకపోవడము, దానివల్ల కొంతమందిలో ఎక్కువగా వీక్నెస్ ఎక్కువగా ఉండడము, కాబట్టి కొంతమంది స్పీచ్ క్లారిటీగా లేకపోవడము, ఇలాంటి ఎక్కువగా చిన్నపిల్లల్లో చూస్తుంటామండి. ఇది ఏమవుతుందంటే దీనికి మనము ఆపరేషన్ చేయాల్సిన అవసరం ఎంతవరకు ఉండదండి. మనం కొన్ని జాగ్రత్తలు పాటిస్తే ఈ అడినాయిడ్స్ ప్రాబ్లం తగ్గిపోతుందండి. మెయిన్ ఏంటంటే పిల్లల్లో ఫిజికల్ ఎక్సర్సైజ్ ఉండాలండి. ఎక్కువ ఈ మధ్యకాలంలో పిల్లలు చూస్తే చాలా మంది వీడియో గేమ్స్ ఆడుకుంటూ ఇంటి పట్టునే ఉంటారు, ఫోన్ చూసుకుంటూ ఉంటారండి. అలా కాకుండా వాళ్ళని బయట గేమ్స్ ఎక్కువగా ఫుట్బాల్ కానీ, వాలీబాల్ కానీ, లేకుంటే మన క్రికెట్ కానీ అలా బయట ఎక్కువ గేమ్స్ ఆడే విధంగా చూసుకోవాలి. అలాగే ఎక్కువగా వాళ్ళ ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్, దాంతోపాటు చాక్లెట్స్, అలాగే తీపి పదార్థాలు, స్వీట్స్ ఎక్కువగా మానేస్తే చాలా మంచిదండి. ఇలా జాగ్రత్తలు పాటించుకుంటూ ఉంటే అడినాయిడ్స్ పూర్తిగా తగ్గిపోతుందండి.